여기 벽돌이 꽉 차 있고 또 열이 가는데 여기서도 벽돌이 있고 여기서 벽돌이 있고 그러니까요 벽으로는 열이 갈 수 없도록 이제 설계를 했습니다. 자, 그리고 이렇게 밤 10시 뭐 그 정도 지났다 그러면요 이런 거 한 딱 3개만 넣어 놓으시면요 그 다음날 아침까지 난로가요 뜨끈뜨끈 하고요. 안녕하세요, 솔림농어입니다. 자, 지금 이게 뭐냐, 자, 제가 얼마 전에 만들었던 고기능 화목 난로입니다. 자, 나무도 얼마 들어가지 않으면서 여기 불보기 창을 통해서 불도 볼 수 있고 나무토막 몇 개만 있으면 밤새도록 뜨끈뜨끈한 난로를 만들었었는데요. 반응이 너무너무 좋아서 이렇게 상품화를 하려고 합니다. 자, 그래가지고 레이저도 따고 절곡도 해고 해가지고요 이제 조립식으로다가 이제 만들 거고요. 제가 이 난로를 직접 용접하는 거는요 오늘이 마지막이 될 것 같고요. 자, 이 난로를 소개해 드리면서 난로에 관심이 있으시거나 구매를 원하시는 분들은요 여기 위에 나가는 전화번호로 문자를 되도록이면 문자를 주세요. 왜냐면은 저희가 저 집사람하고 저하고 만들고 영상 찍고 그러느냐고요 전화를 제대로 받지 못합니다. 그러니까 전화 안 받는다고 막 성질 내지 마시고 일단 문자로 먼저 문의를 해주시면 저희가 약간 쉬는 시간 틈틈이 보는 대로 연락을 드리겠습니다. 자, 그래서 이제 못 보신 분들을 위해서 다시 한번 내부 구조를 보여드리는데요. 자, 여기는 앞면이 아니라 뒤에 쪽입니다. 뒤에 쪽. 일단 뒤에 쪽을 먼저 보여드리는 거는 자, 내와 벽돌이 들어가고 구조가 어떻게 된다 라는 것을 잠깐 보여드리기 위해서 뚜껑을 깠습니다. 자, 여기는 자, 고열 연소인지 연소시 뜨거워야지 거의 완전 연소에 가깝게 되고요 연기가 덜 나요. 그래가지고 여기 한번 봐봐요. 자, 바닥에는요 반매짜리 내와 벽돌이 8개가 깔려 있습니다. 자, 8개. 자, 내와 벽돌이 8개가 깔려 있으면요 길이가 얼마큼 되냐, 난로 길이는 일단 약 95cm 정도. 자, 95cm 정도면요 난로가 되게 큰 거예요 옆으로다가. 자, 그리고 이거는 뭐지, 고기능 저기잖아요. 뭐지, 내열벽돌. 아니 벽난로식으로 만들기 벽난로. 때문에 열이 뒤쪽으로는 안 가게 만들었습니다. 자, 여기도 벽돌을 다 이렇게 세워야지. 다 눌렸어. 위에가 눌렸어. 얘 때문에 눌려서 그러는구나. 벽돌을 세워서 벽을 이제 반매짜리로 쫙 막을 거고요. 자, 그리고 나무가 불이 여기서 이렇게 쭉 타면은 이쪽으로 위로 올라갑니다. 자, 올라가서 여기서 보시면은 올라가서 왼쪽으로 쭉 가게 됩니다. 자, 그리고 2단도 벽난로니까 열이 벽으로 가면 안 되잖아요. 그래서 이 벽돌을 갖다가 막아서 얘는 열기 시열파입니다. 자, 불을 한 번 더 돌려갖고 난로를 조금이라도 더 따뜻하고 연통으로다가 열기가 빠져나가는 걸 막기 위해서 열기 시열판을 넣습니다. 자, 그리고 또 여기 위에도 열을 벽 쪽에 열이 가지 말라고 또 이 내화 벽돌을 통해서 열기를 조금이라도 오래 잡아줘라 라는 뜻에서 이렇게 한 장 더 갖고 와야 돼. 이렇게 여기까지 마감을 합니다. 자, 그러면 불을 저쪽 바깥 안쪽에서 떼면은 여기 벽돌이 꽉 차 있고 또 열이 가는데 여기서도 벽돌이 있고 여기서 벽돌이 있고 그러니까요 벽으로는 열이 갈 수 없도록 이제 설계를 했습니다. 자, 그리고 앞쪽으로 한번 잠깐 볼까? 여기가 이제 나무가 불타는 데고 여기가 이제 불고기 창 일로 올라갔다가 불이 일로 왔다가 이렇게 왔다가 이렇게 가서 다시 위로 올라가게 만들었습니다. 자, 그리고요 철판은 두께는 3.2T 그리고 문짝하고 여기 불고기 창은요 4.5T로 약간 두껍게 했습니다. 자, 그러면 조립을 한번 해보겠습니다. 여기는요 2차 공기 주입구가 있습니다. 자, 그리고 여기는 여기서 이렇게 이렇게 해서 2차 공기 열 박스를 이제 조립을 합니다.
자, 여기서 뜨거운 공기가 일로 도관으로 들어와서 일로 쭉 와서 여기서부터 뿌려주고 이렇게 쫙 뿌려주게 이제 만들었고요. 자, 레이저로 따왔기 때문에요. 가져만 이렇게 해도 틈새가 거의 없고요. 자, 저쪽에 더 밀어야 되겠다. 여기는 벽돌 안 움직이게 자, 이렇게 문짝도 달았고 1차 공기 공기 조절기도 달았고, 자, 마지막 이제 바퀴만 달면 끝나는 거죠 뭐. 자, 바퀴로 조립시키니까 얼마나 좋아 이거. 용접 안 해도 되고. 용접동 튀길 일도 없어, 그죠 뭐? 깔끔하네. 아우, 신나 죽겠네 그냥 아주 그냥. 자, 바퀴 끝. 자, 바퀴를 다 했으니까, 자, 마지막으로 이제 얘를 들어 올려서 바퀴를 한번 달려요. 왔어. 자, 일단 유리가 까마지지 않게 유리에 불을 한번 지펴 유리를 한번 달궈줬고요. 자, 2차 공기는 일단 막고, 자, 댐퍼는 확 열어놓고요. 자, 여기 문을 열고 불을 지폈을 때 연기가 쫙 빨려 나가면 일단 난로는 제대로 만들어진 거라고 보면 됩니다. 자, 뭐 기대는 안 해. 왜냐고? 저번에 해봤잖아. 자, 여기다가 불을 지핍니다. 자, 불이 잘 딸려 나가나요, 여보? 어디? 불 잘 딸려 나가요? 아직 모르겠어. 연기 보면 되잖아, 연기. 나간다. 나가? 자, 보시면, 종이를 딱 넣었는데요. 연기가 쫙 빨려나가고, 불이, 저쪽으로 흘러나가죠, 뭐. 자, 그러면, 일단, 화목 난로는요, 여기로 공기가 안 나오니까 성공은 한 겁니다. 자, 제대로 만들어졌죠. 자, 그리고 이제 나무로 또 슬슬 트윗.
여보, 잘 타고 있죠? 응. 겁내 잘 타네. 자, 불이요. 아주 잘 타고 있고요. 자, 이번에는, 나무를 좀 많이 넣어서 연소실을 뜨겁게 만들고, 연소실이 아주 뜨거워지면요, 1차 공기를 닫고, 댐퍼를 약간 줄이고, 2차 공기를 투입하면서 가스가 타는 모습까지 또 한번 보여드리겠습니다. 야, 장난 아니다. 왜? 불 진짜 끝내주게 탄다, 끝내주게. 이야, 되게 잘 타지, 여보. 불이 미쳤다, 그냥. 불이 미쳤어, 불이 미쳤어, 미치지는 마세요, 불아. 아, 노래하지 마. 아, 진짜 잘 탄다. 야, 이거 잘 타는 게 문제가 아니라 한번 달고 지면 그냥 식을 줄 모를 거 아니오. 우리 사랑처럼. 식은 지 오래고. 다시 짚을까? 소용없는 짓이고. 아, 까부지 말고, 그냥 맞장구 좀 아빠 한번 질러 좀. 뭘 질러? 불. 야, 진짜 너무너무 멋있게. 나무 아주 미친 듯이 넣어봐, 빨리 잘 봐. 타고 있고요. 나무를 미친 듯이 넣어가지고, 하모. 끝내준다. 연소실 아, 온도를, 진짜 잘 탄다. 연소실 이 온도를요, 확 한번 올려보겠습니다. 센데. 센데. 자, 지금은 이제 연소실이 어느 정도 후끈후끈 열이 올랐고요. 자, 아주 불이 아주 세차게 기가 막히게 타고 있습니다. 자, 그러면은 이제 화목 트위크도 닫고, 자, 댐퍼도 닫고, 자, 1차 공기도 지금 닫고요. 댐퍼를 닫고, 좀 더. 2차 공기를 열고, 와. 자, 야, 봐봐, 자기야. 불놀이 하는 거 같지 않아, 불놀이? 응. 야, 공기가요. 와. 위에 구멍 뚫어져 있는 데서 저 불을 예열박스. 내 쏘고 있습니다. 예열박스에서 나오네. 야, 기가 막히지. 야, 기가 막히죠, 뭐. 응. 불이 위에서 나오는 게 아니라 이제 천장에서 내 쏜다, 얘. 오, 야, 멋있지? 응. 멋있지. 여보, 나 멋있어요? 아, 불이 멋있어. 야, 불이? 어. 내가 뭐 불을 만들었는데. 자, 이렇게 만들었습니다. 자, 그럼 불 끄고 가면 보자, 여보. 빨리 끄고 와. 그래. 와. 야, 지금요, 불을 끄고, 왔습니다. 자, 댐퍼를 막고, 자, 1차 공기 쪽으로 막고요. 자, 2차 공기만 뿌려주고 있습니다. 자, 그랬더니, 어머, 꺼졌네. 아, 너무 막았어. 너무 막았어. 아우, 지나쳐. 적당히 에이. 막아줘. 불 붙어? 응. 에이, 제가요, 방금 전에 댐퍼를 너무 많이 막아서 불이 꺼졌고요. 불을, 이제, 댐퍼도 열고, 공기 좀 쭉 집어 넣어주니까요, 다시 헐헐 타고 있습니다. 자기야, 다시 한번 가스 한번 다시 만들어 보자. 클라우드 부어닝. 지대로 만들어. 제대로 한번 만들어 보겠습니다. 야, 불이 점점 세지고 있고요. 자, 댐퍼를 아까 조금보다 덜 막아야 되겠다. 야. 자, 이렇게 댐퍼를 막고, 자, 1차 공기는 열어놓고요. 1차 공기도 막고. 자, 어때요, 뭐? 불 끄고 가볼까? 빨리 꺼. 야, 근데 속도가, 불 속도가 응, 빨라? 좀 빠르다. 그럼 좀 더 막을게. 조금 더 먹어봐. 어때? 이거 조절을 잘해야 해요. 야, 이거 댐퍼 조절, 야, 봐봐. 야, 보면은요, 머리 좀 쳐봐. 지금 나무가 타지 않고 가스가 타고 있습니다. 자, 지금요 1차 공기 쪽으로 다 막았고, 자, 2차 공기 열 박스 이제 천장에서 쫙 쏴주니까요, 나무에서는 거의 불이 붙지 않고 불이 천장에서만 놀고 있습니다. 자, 그러면 다시 댐퍼를 한번 쫙 열고, 댐퍼 열고, 자, 빨리 열어, 빨리. 1차 공기도 좀 열고, 자, 불이 슬슬 다시 세지고 있습니다. 오, 세지지, 여보. 어우. 야, 잘 나간다.
잘 나간다, 잘 나가! 자, 지금 방금 보셨죠? 자, 이렇게, 난로가 뜨거워지잖아요. 뜨거워지고, 밤 10시, 뭐, 그 정도 지났다. 그럼요, 요런 거, 한 딱 3개만 넣어놓으시면요, 그 다음날 아침까지 난로가요, 뜨끈뜨끈 하고요. 확 태우면 안 돼요. 약간 이제 불을 줄이셔야죠, 이렇게. 불을 줄이고, 2차 공기를 불을 넣어주고, 2차 공기를 막 씁니다. 막으면은요, 나무가 끈끈하게 오래 타면서 나무도 찢게 먹고 이 속안에 매화독들이 엄청 많이 들어갔습니다. 그래가지고 한번 달궈지잖아요. 그러면 쉬는데도 되게 오래 걸립니다. 자, 저 냄비는 포면? 그리고 여기 물 뜨뜻해? 자, 이 빈 공간에는요 주전자 같은 거를 올려놓고 뜨뜻한 거 봐야지. 뭐? 거품 나오잖아. 손 넣어봐. 왜? 뜨겁지 않고 뜨뜻해. 자, 슬슬 가습기 역할도 이제 할 수 있고요. 자, 요 난로는요, 고기능 벽난로이기 때문에 퀄리티가 떨어져서 고구마 굽는 거는 제가 뺐습니다. 자, 이 난로가 필요하신 분들은요, 이 전화번호로 되도록이면 문자로 연락을 주시면요, 저희가 또 이 집사람하고 일을 하면서 영상 찍으면서 이제 저희가 틈틈이 시간 나는 대로 답변을 해드리니까요, 전화하시고 전화 안 받는다고 욕해시고 그러면 안 돼요. 왜냐면 저랑 집사람하고 둘이 했는데 집사람이 촬영을 이렇게 촬영에다가 또 전화를 받기가 그렇습니다. 그래갖고 답변도 아마 늦어질 거니까요, 그 점 이해 부탁드리고요. 자, 요 사이즈를 한번 다시 한번 재야지. 재이지. 지금요, 이 난로 높이는 바퀴 포함해서 여기까지 해갖고 94cm, 5cm 정도 됩니다. 자, 그리고 길이는 지난번에 만들었을 때보다 약간 더 길게 했습니다. 자, 94cm, 옆으로 94cm. 자, 여기 폭은요, 지난번에 이 폭도 좀 넓었지. 많이 넓혔지. 넓어졌어. 많이 넓어져가지고 지금 28cm고요. 이 화목도 있고 있잖아. 화목도 있고 나무가 들어갈 수 있는 것도 지난보다 대폭 넓게 넓혔습니다. 맞아, 넓어졌어. 넓어졌습니다. 자, 그리고 이거 했고 폭. 자, 폭도 있잖아. 폭했지. 됐네 그럼. 폭은 여기 내일 유인데까지 한 33cm 정도. 자, 그리고요, 자, 이 난로 무게는 대략 한 100kg 이상이 되지 않을까 합니다. 자, 그러면은 관심 있으신 분들을 관심 있으신 분들은요, 연락 주시면 됩니다.